안녕하세요. 7월 26일 힐링 아침 숲 명상 체조를 시작하겠습니다. 자, 예비 수련하겠습니다. 단전치기 100번, 접시 돌리기 좌우 10번씩, 장운동 100번 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 왼쪽으로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 다시 시작하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 접시 잡고 굽은 동작으로 하겠습니다. 손을 앞으로 쭉 내미시고, 자, 날개를 쭉 겹치시고, 자, 교차, 자, 손 내시고 쭉, 다시 숨 들이쉬고, 숨 멈추시고, 내쉬고, 다시 숨 들이쉬고, 자, 숨 멈추시고, 자, 다시 숨 내쉬고, 다시 숨 들이쉬고,
내쉬고. 자, 어깨 관절마다 시원하게 풀어주십니다. 숨 들이쉬고. 자, 기지개 펴듯이 후 내쉬고. 다시 숨 들이쉬고. 내쉬고. 다시. 자, 숨 들이쉬고 후 내쉬고. 다시 숨 들이쉬고 후 내쉬고. 자, 다음은 완전치기 하겠습니다. 자, 발은 11자. 자, 어깨 힘 빼시고. 자, 가볍게 북을 치듯이 툭툭 쳐주십니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물, 셋, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 서른, 넷, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 마흔, 다섯, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 셋, 여섯, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 여섯, 일곱, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 일흔, 여덟, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 여덟, 아홉, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 셋, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 다시 10번 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 시계 방향으로 서주시고. 자, 단전으로 숨기시고. 단전으로 호흡을 내쉬고. 다시 단전으로 숨기시고. 호흡을 내쉽니다. 다음은 장운동 하겠습니다. 자, 배를 쭉 내미세요. 자, 밀고 당기고 밀고 당기고 밀고 당기고 밀고 당기고 밀고 당기고 숨 들이쉬고 내쉬고 다시 숨 들이쉬고 내쉬고 밀고 당기고 밀고 당기고 밀고 당기고 숨 들이쉬고 내쉬고 숨 들이쉬고 내쉬고 밀고 당기고 밀고 당기고 밀고 당기고. 자, 조금 빠르게 50번 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물, 셋, 둘,
셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 서른, 넷, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 마흔, 다섯, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 쉰. 자, 빠르게 다 같이 10번 하겠습니다. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 시계 방향으로 서려주십니다. 자, 장이 열감을 느껴보십니다. 따뜻해진 장을 느껴보십니다. 자, 허리 숙여서, 자, 장도 한번 툭 들면서 마사지 해주십니다. 자, 태양을 바라보면서 깍 숨 들이쉬고, 자, 오늘은 호흡에 집중하십니다. 자, 갈비뼈 사이사이에 긴장된 기운을 내려놓고 이완시켜 주십니다. 자, 숨 멈추시고, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 자, 다시 한번 쭉 내리세요. 후 내쉬고. 자, 다시 한번 숨 들이쉬고 지그시 늘려주십니다. 자, 갈비뼈 사이사이에, 자, 긴장된 세포들이 이완해 주십니다. 쭉. 자, 바로. 자, 이번엔 깍지 쉬고, 자, 깍지 긴 팔을, 자, 목 뒤로 넘기겠습니다. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 자, 견 갖고, 자, 날개 쭉 붙이면서 기지개 펴듯이 손끝으로 내쉽니다. 자, 숨 멈추시고, 내쉬고, 후. 자, 손끝에 열감을 느껴보십니다. 자, 다시 한번 숨 들이쉬고, 자, 뒤쪽으로 넘기면서 하나, 둘, 셋. 어이구, 심하다. 다시 깍지 펴시고, 자, 왼쪽 옆구리 공략 내리겠습니다. 반동 주면서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 자, 시선을 손등되면서 다시 한번 쭉 내려주십니다. 내쉬고. 자, 숨 들이쉬고, 내쉬고. 다시 숨 들이쉬고, 내쉽니다. 다시 깍지 쉬고, 자, 바른 쪽으로, 반대쪽으로 반동 주면서 내려가겠습니다. 하나, 둘, 셋, 넷, 다섯,
여섯, 일곱, 여덟, 아홉. 자, 숨은 푸시고, 자, 시선은 손톱 보시면서 쭉 다시 한번 뽑아주십니다. 자, 버티기 10번. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 내쉬고. 숨 들이쉬고, 내쉬고, 다시 숨 들이쉬고, 내쉽니다. 자, 다시 깍 끼시고, 반동 없이 지그시 내려주십니다. 자, 시선은 손등 바라보면서 다시 한번 내쉬고, 자, 숨 들이쉬고, 내쉬고, 다시 깍 끼시고, 숨 들이쉬고, 자, 숨만 푸시고, 손등 쭉 내리십니다. 내쉬고, 이제 시원하시죠? 자, 숨 들이쉬고, 내쉬고, 다시 한번 숨 들이쉬고, 내쉽니다. 자, 이제 기운줄 연결하겠습니다. 툭툭. 자, 관절 느낌마다 느껴보십니다. 툭툭. 자, 발목 관절. 자, 발목 관절의 긴장감을 알아차려 보십니다. 이완시켜줍니다. 무릎. 자, 무릎에 긴장된 마음을 내려놓습니다. 툭툭. 허리. 자, 허리에 긴장된 마음을 이완시켜줍니다. 어깨. 자, 어깨에 긴장된 감을 내려놓습니다. 목. 자, 목에 긴장된 감을 이완시켜줍니다. 툭툭, 툭툭. 자, 하늘에 감사하는 마음, 자, 땅에 고마운 마음, 자, 인류에 감사하는 마음을 가지고 하늘과 기운과 내 기운을 연결하십니다. 툭툭, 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 툭. 자, 절개하겠습니다. 자, 물방울 튀기듯이 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물. 옆으로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 위로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 밑으로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 어깨. 자, 어깨. 자, 목을 지그시 목 밑에까지 쭉 올려주십니다. 하나, 둘, 셋, 털서. 다시 숨 들이쉬고, 하나, 둘, 셋, 털서. 다시 한번 숨 들이쉬고, 하나, 둘, 셋, 털서. 자, 어깨 돌리기 안쪽 10번, 밖으로 10번. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉,
자, 반대쪽으로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 이렇게 다시 가볍게 하나, 둘, 셋, 넷, 다섯. 반대쪽으로 하나, 둘, 셋, 넷, 다섯. 자, 크게 하겠습니다. 하나, 둘, 셋, 넷, 다섯. 자, 반대쪽으로 하나, 둘, 셋, 넷, 다섯. 열중시 하시고 목을 왼쪽부터 오른쪽으로 돌려주십니다. 자, 숨 들이쉬고 목이 굴러가는 소리를 들어보십니다. 하나, 둘. 자, 이제 목이 잘 굴러갑니다. 셋. 숨 들이쉬고 하나, 넷. 목이 시원해지십니다. 다섯. 자, 눈도 시원해지십니다. 자, 오른손 다시 왼손 당겨서 왼쪽부터 숨 들이쉬고 내쉬면서 하나, 둘, 목이 굴러가는 소리를 들어보겠습니다. 셋, 넷. 자, 목이 시원해지십니다. 다섯. 자, 눈도 시원해지십니다. 같이 발 들면서 가슴 열고 등 열기 하겠습니다. 위에서 한번, 밑에서 한번. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물. 자, 이제는 가슴 열기, 가슴에 집중하십니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물. 바로. 자, 다시 한번 옆구리 영양 내리게 하겠습니다. 자, 오른손을 쭉 밑에까지 푸시고, 자, 숨 들이쉬고 지그시 내려주십니다. 자, 숨 멈추시고, 자, 한 번 더 긴장. 내쉬고 이와 다시 귀 밑에까지 쭉 푹. 자, 숨 들이쉬고 오른쪽으로 푹. 자, 숨 멈추시고 내쉬고 자, 깍 끼시고, 자, 정면 밀기. 자, 지그시 밀어주십니다. 자, 자세는 기마 자세로 해서 쭉 밀어주세요. 자, 발바닥에 힘주시고, 자, 단전에도 힘주시고, 자, 지그시 왼쪽으로. 자, 숨 들이쉬고, 자, 숨 멈추시고, 지그시 털어주십니다. 내쉬고, 다시 숨 들이쉬고, 반대쪽. 숨
몸 푸고. 내쉬고. 자, 숨 들이쉬고. 내쉬고. 다시 숨 들이쉬고. 내쉽니다. 호흡과 함께 하면 유한이 빠르게 유한되겠습니다. 자, 다음은 수백치기. 오늘은 좀 간단하게 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물, 셋, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 서로 위어, 넷, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 마흔, 다섯, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 쉰. 자, 바로 숨 들이쉬고 손끝으로 내쉬고.